안녕하세요. 오늘은 96년식 로얄스타 1300 2단 기어가 자꾸만 빠져서 그 문제로 입고된 차량, 지금 엔진을 지금 분해해 놓은 상태인데요. 미션까지. 자, 여기 잘 보시죠. 자, 로얄스타 1300은 V 트윈입니다. V형 엔진이 두 개. 이제 뒤쪽부터 1번, 2번, 3번, 4번의 순서로 이제 기통이 되어 있고요. 이제 뭐 간단하게 설명드리면은 이제 엔진에 폭발된 것이 크랭크 축을 통해서 이쪽 크라운 기어를 가고, 이 크라운 기어에 디스크가 들어가서 디스크가 이제 얘를 돌려줘서 여기 이제 이렇게 보시면, 자, 이 샤프트를 통해서 이제 여기에 뭐 이제 1단, 요게 이제 1단, 2단, 그리고 요게 3단, 4단, 이렇게 5단, 뭐 이 순서대로 돼서 감속, 가속을 해서 이제 우리가 이제 속도를 내게 되는데요. 자, 여기서 제가 그 2단 기어를 빼서 한번 보여드리겠습니다. 자, 이게 이제 2단의 숫기어, 이게 2단의 암기어고요. 그리고 요 기어를 넣었다 빼줬다는 것이 바로 요 시프트 포크인데, 얘가 이제 기어를 넣어주기도 하고 빼주기도 하는 겁니다. 자, 여기서 기어가 이렇게 빠지면서 이제 그 동력이 전달이 끊기기 때문에 이제 입고된 건데요. 자, 잘 상태가 어떤지 좀 보겠습니다. 자, 먼저 암기어를 볼까요? 자, 암기어의 그 동력이 전달되는 그 면의 사선, 그 모서리 부분이 많이 굴곡이 져 있습니다. 이게 아주 딱 이렇게 직각으로 꺾여져 있는 부분이 지금 많이 사선이 되어 있고, 마모가 많이 심하죠. 잘 보십시오. 자, 그리고 자, 이제 정말 심한 숫기어입니다. 숫기어가 그 동력이 여기서 이렇게 전달되는데, 자, 이제 동력 전달되는 면을 잘 보십시오. 얼마나 많이 둥그렇게 마모가 됐는지요. 자, 보이시나요, 여러분? 그리고 이 기어가 이제 2단 숫기어가 빠져나오면서 얘를 이제 더 이상 빠져나오지 못하게 잡아주는 이 시프트 포크가 이렇게 많이 달아버렸습니다. 얘가 힘을 계속 빠져나오면서 이렇게 밀어버리니까 여기 이렇게 마모가 심하게 됐습니다. 자, 그러면 이제 정상적인 부속을 한번 보도록 하겠습니다. 하나씩 비교해 볼게요. 자, 이게 따끈따끈하게 오늘 온 새 부속입니다. 자, 이렇게 비교가 될까 모르겠네요. 자, 여기 동력이 전달되는 부분에 그 마모된 부분을 위주로 보시면, 자, 신품입니다. 비교가 많이 될 거예요. 자, 요거는 암기어고요. 자, 그러면 이제 숫기어를 볼까요? 자, 정말 많이 비교가 되죠. 자, 여기 라운드가 전혀 없이 이렇게 딱 깎여서 있죠. 자, 이게 숫기어고요. 그리고 자, 우리 시프트 포크를 비교해 보겠습니다. 자, 시프트 포크 정상입니다. 여기 보면 여기 이렇게 턱도 있는데, 이 부분은 전혀 그게 없이 그냥 아예 더 많이 마모된 상태를 볼 수 있습니다. 네, 두께도 그렇고. 자, 보이시나요? 자, 그래서 기어가 빠지게 되면 어떤 부속을 갈아야 되냐면, 이제 이렇게 자, 기어가 이렇게 빠집니다. 이게 지금 현재 2단인데 이게 빠지기 때문에 암기어, 이 숫기어, 그리고 이 시프트 포크까지 다 손상이 분명히 입었습니다. 그래서 요게
부러지는 경우도 있습니다. 이것이 부러지는 경우도 있습니다. 요 세 부속을 반드시 갈아줘야 됩니다. 자, 좋아요, 구독 잊지 마세요. Just tell me what to